เห็นข้อยเช็ดข้อยถูแบบนี้บ่แม่นว่าข้อยขยันนะจ้า คือแบบมันใส่มาสักพักแบบมันนานแล้วแหม มันก็เลยมีความดำ แต่ข้อยสิเอาไปรีวิว ข้อยก็เลยต้องทำความสะอาด เช็ดไปเช็ดมารู้สึกว่ามันสิบ่ไหวละ ไปล้างดีกว่า อันที่เช็ดแบบนี้บ่แล้วง่าย ก็เลยเอาออกมาล้างเลยจ้า พอแต่ฉีดน้ำแล้วใส่มือถูๆ จักหน่อย โอ้ย มันก็ออกดีเด้ล่ะ โอ้ย ข้อยละคิดอยู่ว่าข้อยไปเสียเวลาเฮ็ดหยัง ไปเสียเวลาในการถู หมู่เจ้าเห็นเร็วๆ นี่ข้อยเฮ็ดภาพเร็วซื่อเด้ แต่ว่าบ่น่าเลย มาล้างจั่งซี้แล้วก็แล้วเนาะ เบิ่งแหน่ ออกดีคือหยังนี่ ก็สิล้างดีจักหน่อยแหน่ เพราะว่าโดนๆ เทื่อสิได้เอามาล้างมาเฮ็ดแบบนี้ ไหนๆ ก็ทำแล้วก็ทำให้มันเต็มที่ ตั้งล้างแล้วมันบ่สะใจก็จับนอนไปเลยจ้า นอนคว่ำไปโลด ฉีด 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 หม่องใดมันดำก็ฉีดไป ฉีดไปฉีดมามันก็ม่วนนั่นล่ะ มาได้เวลาอันสมควรแล้ว ขออนุญาตขายของจักหน่อยแหน่ คันผู้ใดอยากได้ชั้นวางสวยๆ เก๋ๆ มีสไตล์แบบนี้ก็กดตรงตะกร้าด้านล่างได้เลยเด้อจ้า ข้อยอุตส่าห์ล้างจนเอี่ยมมาให้หมู่เจ้าเบิ่ง เบิ่งแหน่